టు ది అవర్ ఛానల్. గైస్ మనమైతే ఇండియన్ బైక్స్ అయితే ఆడబోతున్నాం అనమాట. గైస్ ప్రీవియస్లో అయితే చాలా అప్డేట్ అయితే వచ్చింది. అప్డేట్ మొత్తం నేను వీడియోస్ అయితే చేయలేదు. ఓకే గైస్, అప్డేట్స్ మొత్తం నేనైతే ఇప్పుడు చేసేస్తాను అనమాట. ఇప్పుడు వీడియో అయితే చేస్తున్నా. ఓకే, అంటే అన్ని వీడియోస్ అయితే నేను చూపించాను. మీరు ఈ వీడియోకి సపోర్ట్ చేస్తే నేను నెక్స్ట్ వీడియోలో అన్ని A to Z ఏమేమి ఉన్నాయో అన్నీ చూపించేస్తాను. ఓకే గైస్, ప్లీజ్ డూ లైక్ అండ్ షేర్ సబ్స్క్రైబ్ అయితే అది రైన్ కోడ్ అయితే చూపించేస్తాను అనమాట. మొత్తం స్మోక్గా వచ్చేస్తుంది అనమాట. 99 అనమాట. మొత్తం స్మోక్గా వచ్చేస్తుంది. అదిగోండి ఇలా వచ్చేస్తుందనమాట. మొత్తం క్లౌడ్స్ అనగానే రైన్ పడేటట్టు అలా అనమాట. ఓకే గైస్, ఇప్పుడు రైన్ కోడ్ వచ్చేసి కూడా సేమ్ అనమాట. 9999 కొట్టేసి మనకి వచ్చేస్తుంది. ఓకే గైస్, ఇప్పుడు ఇదిగోండి 99. ఓకే, ఇదిగోండి రైన్ కూడా కింద చూడండి ఎలా పడుతుందో. కింద చూడండి డాట్స్. అది అప్పుడు ఉండలేదు, ఇప్పుడు కూడా వచ్చింది. ఇప్పుడు మళ్ళీ నైట్ మోడ్ అయితే చూపించేయచ్చు. మళ్ళీ నైట్ మోడ్ కూడా 99 అనమాట. 99 కొట్టేసి నైట్ మోడ్ కూడా వచ్చేస్తుంది. ఓకే నైస్, ఇప్పుడు 99 అయితే కొట్టేద్దాం. ఓకే, 99 కాల్ రైట్. ఓకే గైస్, రైన్ మోడ్ అయితే వెళ్ళిపోయింది. మీరు మళ్ళీ యాక్టివేట్ చేసుకోవచ్చు, అదేం ప్రాబ్లం ఏం లేదు. ఓకే గైస్, ఇదిగోండి వచ్చేసింది. ఇక ఇదేంటి ఇది, స్విమ్మింగ్ పూల్లో ఒకలాగా, ఆకాశంలో ఇంకోలాగా. ఇదిగోండి ఆకాశంలో ఇంకోలాగా. ఇది ఒకటి మార్చాలి, ఇంకా చాలానే మార్చాలి అబ్బా. ఇంకా రోడ్ పైన వెహికల్స్ పోతున్నాయి కదా. వెహికల్స్ సేమ్ ఉంటాయి, సేమ్ ల్యాంబోర్గిని, బుగాటి అవన్నీ సేమ్ ఉన్నాయి. కానీ అవన్నీ మార్చాలి. ఎన్పిసి కూడా సేమ్. ఎన్పిసి పర్లేదులేండి, కొంచెం అంటే చాలా కొంచెం ఎక్కువ మంది చేయాలి. ఓకే, ఇది పోలీస్ స్టేషన్ ఏమైనా మార్చారా? పోలీస్ స్టేషన్ బయట నుంచి ఎలా ఉందో అలాగే అనిపిస్తుంది. ఎందుకు ఆలోచించడం, అక్కడికి వెళ్ళైతే చూద్దాం. ఓకే, వచ్చేసాను. ఎంత బాగుందబ్బా రైన్లో ఇలా వెళ్తుంటే. ఓకే గైస్, వచ్చేసామన్నమాట. ప్లీజ్ గైస్ డూ లైక్ అండ్ షేర్ సబ్స్క్రైబ్. మీద తొందరగా సబ్స్క్రైబ్ చేసుకుంటే ఈ వీడియోకి ఇంకా చాలా అప్డేట్ చేస్తే నేను ఇంకా సపోర్ట్ చేస్తే నేను ఇంకా చాలా వీడియోస్ అయితే చేస్తాను. ఓకే వచ్చేసాం. అరే ఏమీ యాడ్ చేయలేదు గైస్, డొల్లా గైస్. ఒక నిమిషం, బయట ఇద్దరు బాడీ గార్డ్స్ ఉండాలబ్బా. అదే గార్డ్స్ ఉండాలి పోలీసులు. వాళ్ళు లేరు. ఓకే, వాళ్ళని తీసేసిరు, ఉన్నది కూడా తీసేసిరు. వీళ్ళు ఏమి యాడ్ చేయలేదు. ఇంకా ఇంకా చాలా యాడ్ చేయాలి. వాడు జైల్లో అలాగే ఉన్నాడు. పైన ఏమైనా ఏమీ లేదు, డొల్లా. వెరీ బ్యాడ్ గైస్. ఇంకా ఇంకోటి అయితే చూపించేస్తానమాట. ఇప్పుడు బెడ్. ఇప్పుడు ఆర్జిఎస్ టూల్లోకి వెళ్ళేసి ఫోన్ ఓపెన్ చేసి ఆర్జిఎస్ టూల్లోకి వెళ్ళేసి మనకు F1 అని కొడితే పడుకోనికి ఒక బెడ్ ఇచ్చేస్తారు. నిజంగా గైస్, పడుకోనికి ఒక బెడ్ ఇచ్చేస్తారు. కానీ ఆ బెడ్ పైన మనం నించోగలమే కానీ పడుకోలేమన్నమాట. అలా ఉంటుంది ఆ బెడ్ సంగతి. ఓకే గైస్, ప్లీజ్ డూ లైక్ అండ్ షేర్ సబ్స్క్రైబ్. చాలా అయితే చూపించాలి, కానీ ఈ వీడియో అయితే చూపించాను. మీరు సపోర్ట్ చేస్తే నేను చూపిస్తాను. ఇంకో విషయం ఏంటంటే, మనకు బాలాజీ అని ఒక యూట్యూబర్ ఉన్నాడు కదా, బాలాజీ బ్రో. ఆయన మనకు మొన్న ఒక వీడియో పెట్టిండు, పోస్ట్ చేసిండు. ఆ వీడియోలో బిల్డింగ్ మొత్తం నైట్ మోడ్ ఆన్ చేస్తే బిల్డింగ్ మొత్తం పర్పల్ కలర్లో అయిపోతుంది అన్నాడు కదా. అది ఇప్పుడు చెక్ చేద్దాం, అది రియల్ కాదు. అంటే ఏమంటే సబ్స్క్రైబర్తో జెన్యూన్గా చెప్పేయాలి. ఓకే, అరే రే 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 ఓకే, ఇట్స్ ఓకే, నో ప్రాబ్లం. మళ్ళీ బ్యాగ్ వెళ్ళేసి అయితే తీసుకొని అయితే కొట్టేద్దాను, మళ్ళీ వచ్చేస్తాను. ఓకే నైస్, మళ్ళీ స్టార్ట్ అయిపోయాను. ఓకే వచ్చేసాను, ఇంకా రాలా, వచ్చేసాను. ఎస్ గైస్, వచ్చేసాను అనమాట. ఓకే ప్లీజ్ వెళ్ళకండి చేసుకుంటే లేట్ చేయకుండా అయితే అక్కడికి వెళ్ళేదండి. ఓకే, అరే కార్ ఏంది గాల్లో ఉండిపోయింది, గాల్లో ఉండిపోయింది. ఓకే, అది కాదు మనకి ఇప్పుడు పాయింట్. ఈ పాయింట్ ఏంటంటే నైట్ మోడ్ ఆన్ చేసుకుందాం. 3 టైమ్స్ కొట్టాలి కదా. 99 క్లౌడ్, 99 రైనా, 99 నైట్. ఓకే అయిపోయింది. ఇగోండి ఎక్కడైంది బ్రో, బాలాజీ బ్రో ఎక్కడైంది పర్పల్ చెప్పండి. అంటే ఆయన నేమ్ నేను ఏమి అనట్లే. అంటే సబ్స్క్రైబర్స్ దగ్గర జెన్యూన్గా చెప్పేయాలి. అది అబద్ధం ఇది అబద్ధం చెప్తే అదేమో యాడ్ చేసుకుంటలేడు ఆయన అది మొత్తం ఇది యాడ్ చేసి ఎట్లా గైస్ చెప్పండి. నేను చెప్పింది కరెక్ట్ కాదో చెప్పండి. సబ్స్క్రైబర్స్ తలుచుకుంటే మనం ఏ స్టేజ్ నుంచి ఉన్నామో ఆ స్టేజ్కి మళ్ళీ తెచ్చేస్తారు. కరెక్టే కదా, కామెంట్ చేయండి. ఓకే నేను మాట్లాడింది ఏమైనా తప్పైతే సారీ గైస్. ప్లీజ్ డూ లైక్ అండ్ షేర్ సబ్స్క్రైబ్. అంతవరకు సెలవు, బాయ్.